獨家大踢爆港萬界巨陣，前主筆15少涉借細佬公司出書大怪獸，隱瞞龐大收入而呃公屋資助。各位讀者留意，本報收到獨家猛料，前香港漫畫人15少原名伍永新，懷疑出蠱惑，表面上看似退隱江湖，暗地裏卻借用其親細佬 Lu 華開設嘅公司作為擋箭牌，出版重量級獨立港漫大怪獸瘋狂吸金。最令人震驚嘅係，有人懷疑借此將巨額利潤轉移，刻意隱瞞個人收入，涉嫌以此騙取各種政府資助，甚至霸佔公屋單位。公帑係咪就咁俾人濫用？本報為你逐一解碼。第一擊神秘空殼，揭開天河水真面目。根據本報查冊所得資料，一間名為天河水有限公司，公司註冊編號CR3224574嘅私人股份有限公司喺2023年1月低調成立。呢間公司表面上冇咩大動作，但原來佢正是近期港漫界熱話作品《大怪獸》嘅官方出版商 Publisher。據知情人士透露，呢間公司嘅背後把持人懷疑就係15少嘅細佬 Lu 華。而大怪獸係該公司成立以嚟首個，亦係唯一一個公開嘅出版項目，明顯係為咗呢一本漫畫度身訂造嘅專用公司。第二擊群星拱照大怪獸，吸金力驚人。呢本大怪獸絕對唔係一般嘅小製作，而係一個精心策劃嘅大型吸金項目。原著及故事大腦15少伍永新本人親自操刀，神秘高手陣容極度豪華，竟然請得喐15位香港漫畫界殿堂級及知名主筆齊齊發功，當中包括司徒劍橋、李健良、迪克、Cuson、Cuson、金小文、鄺志傑、許景森、蕭世純、陳其源等，星光熠熠，號召力極強。重本製作，漫畫於2025年2月底至3月初出版，採用特大書道235乘335毫米，40頁黑白晶印加膠裝，略水定價，普通版售價約 HK 75-100，附送5張大怪獸閃卡，豪華版索價高達 HK 300，包水晶塑膠書套加全套9個不同高手，封面加燙銀，封面加多項特典。銷售網絡完善，除了喺旺角街旺商場地牢31號有實體銷售點，仲支援香港漫畫專門店、網上預訂以及順豐到付。網上多個港漫群組都見到天河水出版嘅強勁宣傳。第三擊左手交右手，涉嫌瞞報入息過公屋審查。既然係自己嘔心瀝血嘅大作，點解15少唔自己堂堂正正做老闆，要左閃右避，用細佬間天河水嚟出書？據消息指，呢個安排懷疑係一個精心佈局嘅避稅兼呃資助套路，透過將所有賣書收益、預訂款項全部歸入細佬間天河水有限公司賬下，15少個人就可以喺賬面上保持低收入甚至零收入嘅完美狀態。咁樣做有咩着數？就係可以神不知鬼不覺咁避過房屋署嘅資產及入息審查，安安穩穩咁繼續享受低廉租金，霸住間公屋。甚至有條件去申請其他專為低收入人士而設嘅政府資助。如果事件屬實，呢一種利用親屬公司過冷河隱瞞利潤嘅手法，不但剝削咗真正有需要輪候公屋嘅基層市民，更隨時觸犯欺詐罪行。本報在此強烈呼籲房屋署及相關執法部門主動介入調查，徹查天河水有限公司與15少之間嘅資金流向，以免公屋資源繼續被人濫用。